그래서 이 영상을 준비했습니다. 신축집 설계 중이고 벽난로를 놓고 싶은데 무엇을 준비해야 하는지 문의를 주시는 고객분들이 굉장히 많더라고요. 우선은 설계 당시 미리 내 집에 설치할 벽난로 제품과 벽난로 회사를 먼저 선정하셔야 합니다. 벽난로 제품마다 그리고 회사마다 벽에서 벽난로까지 떨어지는 이격거리와 설치 방식이 다 다르기 때문에 미리 제품과 회사를 선정하시는 게 가장 좋습니다. 우리 집에 맞는 벽난로 제품과 회사 선정법은 나중 영상에서 더 자세하게 말씀드리도록 하겠습니다. 그런 다음 설치할 제품과 벽난로 회사를 선정하셨으면 그 벽난로 업체 영업사원하고 이야기를 계속 나누실 텐데요. 집이 목조주택인지 콘크리트 주택인지, 지붕 마감은 어떤 자재로 들어가는지, 벽난로는 언제 설치가 들어가는 게 가장 좋은지 영업사원과 상의하시는 게 가장 좋습니다. 고객님께서 따로 준비할 것은 없으시고 벽난로가 들어가는 시점과 어느 장소에 어떤 방식으로 연통이 설치되는지, 지붕 영통 마감이 어떤 식으로 될지만 생각하고 계시면 되십니다. 번거로우신 분들은 영업사원과 현장 소장님을 연결시켜 주시면 아마 영업사원과 현장 소장님이 상의하에 일정 등을 잡을 겁니다. 간혹 미리 구멍을 다 뚫어놓고 이제야 마무리가 돼서 벽난로를 설치하고 싶다고 하시는데 설치는 당연히 가능합니다. 하지만 미리 구멍을 뚫어놓는 곳이 이격거리가 안 맞아서 수직으로 연통을 설치할 수 있는데 엘보를 간혹 써야 되는 현장들이 있습니다. 그러니 구멍을 뚫기 전에 꼭 미리 벽난로 업체에 물어보고 진행하시는 게 가장 좋습니다. 현장 예시를 들자면 콘크리트 주택 같은 경우일 경우에는 신축이시니까 나중에 타공을 하는 것보다 타설하실 때 미리 슬리브관을 끼워두시는 게 좋습니다. 그럼 나중에 저희 시공팀이 슬리브관만 쏙 빼서 연통을 설치를 하면 되기 때문에 타공을 따로 할 필요가 없죠. 그리고 콘크리트 주택에는 징크 지붕이나 기와 지붕일 경우에는 지붕 마감 얹기 전에 연통이 미리 설치되는 것이 좋고요. 이런 설치 방법도 벽난로 회사마다 다 다르니 미리 벽난로 회사를 선정하셔서 일정 등을 반드시 상의하시는 게 가장 좋습니다. 자, 그럼 결론을 말씀드리면 설계 시 첫 번째, 우리 집에 맞는 내가 마음에 드는 제품을 선정을 하고 업체를 선정하셔야 합니다. 두 번째, 설계 도면이나 상황 설명으로 그 업체의 영업사원과 일정을 상의하시면 됩니다. 그 회사에 계약을 하시면 아마 영업사원이 다 이런저런 설명을 드릴 거예요. 벽난로 설치와 일정권은 벽난로 회사마다 다 준비가 될 거라 따로 준비하실 건 없으십니다. 벽난로 놓을 자리를 꾸미고 싶으시다면 그 부분도 또 주택 시공사와 벽난로 영업사원과 따로 상의를 하시는 게 가장 좋습니다. 자, 그럼 궁금증은 다 풀리셨나요? 도움이 되셨다면 좋아요와 구독해주시고 궁금하신 점 있으시면 댓글도 남겨주시면 답변도 달아드립니다. 벽난로에 대해 궁금하신 점이 있다면 언제든지 최대리를 찾아주세요. 다음 영상은 완공이 이미 된 기존 집에도 벽난로 설치가 가능한지에 대해 말씀드릴게요. 감사합니다.